আসসালামু আলাইকুম। আসসালামু আলাইকুম। বিগত 3 দিন আগে আমরার একটা নাটক ছাড়া অইছিল আড়ুয়া মেলে, ওটার কমেন্টসর বিষয় নিয়া দাদায় মাতিবা। আসসালামু আলাইকুম। না, নাটকটাত আমরার কিছু ভিউয়ার্সে কমেন্ট কররা আর কি, সবেউ বালা কইতরা। এখন পর্যন্ত যে প্রায় 180টার মতো কমেন্ট আই গেছে। এর মাঝে একটা কমেন্ট একজন ভাইয়ে করছইন আর কি, যে দক্ষিণ করিমগঞ্জর ব্যাপারে আর কি। আমরার নাটকটার বানানির উদ্দেশ্য কিন্তু কুনু পার্টিকুলার কুনু সমষ্টি আছলো না। আমরা বানাইছি টোটাল বরাক ভ্যালির যেটা বাস্তব চিত্র, বরাক ভ্যালির যে 15টা সিট আছে, বরাক ভ্যালির 15টা সিটর যেটা বাস্তব চিত্র, ওটা আমরা তুলিয়া ধরবার চেষ্টা করছি। দয়া করিয়া কেউ ব্যক্তিগতভাবে এটারে নিবা না, আর টানিয়া নিয়া নিজর উপরে ফালাইবা না আর কি। এটা সমষ্টিগতভাবে করা অইছে, সবর উপরে করা অইছে। যে ব্যক্তিগত কেউ একজন দক্ষিণ করিমগঞ্জ বা উত্তর করিমগঞ্জ বা বদরপুর ইলা কিচ্ছু নায়, যৌথভাবে করা অইছে সবর উপরে, ওটাও কইতাম আর কি। যাতে যুব সমাজর সোচটা একটু চেঞ্জ হয়, আমরা ওটার উপরেও বানাইছি, যাতে সমাজ সত্যিও মানে অন্যদিকে যার গিয়া, ওটা থাকি যুব সমাজরে ঘুরাই আনার লাগি আমরা এই নাটকটা করছি। আমরা কেউরে টার্গেট করিয়া করছি না। অসচেতন সমাজরে সচেতন করার লাগি আর কি, মনে করেন। আপনি কইলেন। ধন্যবাদ সবাই। আপনি নাটকটা দেখছলা নি? আড়ুয়া মেলে, আড়ুয়া মেলে। হ্যাঁ, দেখছি। আপনার কেমন লাগছে? খুব সুন্দর। কইন কেন? আড়ুয়া মেলে সম্পর্কে খবর দিলেন। না, আড়ুয়া মেলে সম্পর্কে মানে কইতাম কিতা, বর্তমান যে সমাজো যেটা চলের আর কি, ওটাও মানে তাইন তাইন নাটকর মাধ্যমে ওটা বাস্তবায়িত করি আপনার মানে আমার সবার সামনে বার করি আনা হইছে আর কি, যে আমরা ওটা জিনিসটা দেখিয়া বুঝিয়া আমরা যাতে সচেতন হই, আর আমরা সেরকম যদি বালা ক্যান্ডিডেট আমরা বাছিয়া সমাজ থাকিয়া ইয়ে করতাম পারি, আগবাড়ি নিতাম পারি, যে আমাদের সমাজের একটু উন্নতির কারণে, ওইটাই। ধন্যবাদ। ধন্যবাদ।